ban chăng mà mượn chăng nè hay cái ở chơi đây bây giờ ở trong nấu show chăng ao ta ao đây cha hay hay dân hội song thì mình bây là năng bây là bắt vô từ lúc nồng xa như thế này ôm sấy vô từ lúc không vô từ lúc nó này ông của mình ta tao sẽ ngay mấy chân hay sôm mà tôi ôm lực muốn mua sôm mà tôi hay lực muốn tha quật mày em mày không mày như mày chư rồi chọc thật mình cái anh tiệm đó chư chắc tao mà chọc chư chợ ở cầm lăng chọc chọc là hai chân từ rẻ ru hai chân đâu nữa cha. Và hay tờ lụ nơi tờ cào đúng không anh vô ấy kia tờ lụ phạt nơi tờ cào nguyên đập pen nguyên nọ mặt đây nguyên đập năng nguyên thằng mặt đây nghe khỏi nhưng mau chân khỏi tội nhưng mà rõ mặt đây là biết đó nữa chắc là mặt đây rưu mùi cổ tì ấy đó dân ban màu phía na dân tinh kê chắc đa rô chắc đa rô nó một cái gọn đó tam là bóng kia nhân từ bà hãy chắc ơi tập bèn bèn ở đây xây dưới có xây kì xây kê xong kê tập bèn phía na kì xong kê bà บาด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 บ
20กะ10กะ20กะนั่นมาเนาะโอ้มาบ้าน 12,000 บ้าน 12,000 กะอ้อมก็ญัยภาษาจักไปเดิมจักไปได้ที่นี่บ่าตายจักสดายอดบ้านดอก 20,000 นี่ไห้อ้อมยิงทํา 10,000 คือขะดอกดอกโอ้จังอะแล้วจักสดายจักสดายบ้านถึง 20,000 หรือก็ดอกតែ 12,000 15,000 15,000 អីទេប៉ុន្តែគណៈថាឲ្យជូនគ្នា10មកកមកកពីកាអូអញ្ចឹងមែនទេកូនកូនគាត់កូនគាត់ថាច្រើនណាស់បាន 5,000 10,000 ទេបាទបាទបាទប៉ុន្តែគាត់និយាយឲ្យជូនគ្នាមកកមកកពីកាហ្នឹងណាបាទកគឺនិយាយអញ្ចឹងមែនទេថាពីដើមគឺថាអានឹងច្រើនណាបាទអញ្ចឹងហ្នឹង 10,000 នឹងច្រើនបាទអូមកកច្រើនណាបាទបាទបាទថាយើងនឹង3ចម្លៃ 10,000 នឹងថាច្រើនបាទ 10,000 ហោបទៀតថាបានឆាហើយមានបានហោបទៀតណាស់ហោបទៀតនេះដល់3,000ហ្នឹងបាទ5,000អញ្ចឹងបាទតាមខេតតែទិញហូបអញ្ចឹងឥឡូវអត់អីទេណាហ្នឹងហើយឥឡូវក៏ខ្ញុំជម្រាបម្សាទៀតថ្ងៃនេះបាទលោកអ៊ំហើយបងអ៊ំថ្ងៃនេះគឺខ្ញុំបានទទួលការពឹងពាក់ពីបងស្រីចិត្តធោះគឺបងស្រីចិនរីហឹមហើយនឹងមីស្ទ័រម៉ៃដែលគាត់គឺនៅសហរដ្ឋអាមេរិកនៅរដ្ឋអូរីហ្គិនអញ្ចឹងបាទនៅអាមេរិកគាត់នៅអាមេរិកបាទតែគាត់បានមើលនៅខ្សែនៅវីដេអូខ្ញុំទៅគាត់អនិតអសូរទៅដល់ក្រុមគ្រូសាបងសរមហើយនឹងអូនតូចដែលគាត់រត់តុកតុកមហាម្ដាយថាប៉ាស្លាប់ហើយម៉ែបាទអញ្ចឹងហើយក៏គាត់អនិតអសូរបាទគាត់បានផ្ញើថាបកាមកតាមខ្ញុំចំនួន300ដុល្លារណាបងចា300ដុល្លារហ្នឹងគាត់ឲ្យខ្ញុំដកជាតែងជាគ្រឿងត្រីទៀនគ្រឿងបរិភោគមានកមានមានកបាទមានតែខោមានអំបិលស្ករប៊ីចេងហើយនឹងខ្លាញ់បាទបាទនេះមួយសេតហើយបាទបាទមួយសេតមានក50គីឡូមីមួយកេះទឹកត្រីមួយយួរទឹកស្អ៊ីវមួយយួរអឺត្រីខោមួយយួរស្ករប៊ីចេងអំបិលបាទហើយនឹងប្រេងបាទហើយឲ្យក្រុមគ្រូសាលោកអ៊ំបងសរមបាទចាត់ចែងហូបជុំគ្នាឲ្យឆ្ងាញ់នឹងដោះស្រាយជីវភាពប្រចាំថ្ងៃណាបាទហើយថាបកាទាំងអស់សរុប300ដុល្លារឥឡូវខ្ញុំទិញគ្រឿងតៃទៀននេះគឺអស់មើលជីសិនបាទកុំឲ្យច្រឡំកុំឲ្យច្រឡំបាទហើយថាបកាសល់ហ្នឹងគឺឲ្យជូនបងស្រីយំចាត់ចែងបាទគ្រឿងបរិភោគនេះខ្វះតែ200លុយខ្មែរទេ50ដុល្លារបាទថាអស់200,000បាទអឺចឹងកែខ្ញុំចាត់ចែងតាមនឹងឲ្យឥឡូវបងចាំទឹកប្រាក់បងទាំងអស់300ដុល្លារណាបងឥឡូវថាយើងទិញអស់50ដុល្លារចុះ
บ่าจังหาสับปะรดยังนึกซอปีรอยหาเด็ดให้ถึงกระตุยถึงไอ้ลุ่มเมนลอยขมายเมนไอ้เด็ดนะบ่าจังบ้องอมถึงออกเนี้ยถึงตัวโยถึงออกเนี้ยถึงใบให้บ้องเท่าจุยจำอมพองมาได้พองนะบานทับกานั้นยังแถวท่าจุยจำอมพองมาได้พองโกนยังพองแต่นี่จิตทับกาบอกบ้องเต้บานจูนทับกานี่ถึงใบอ้อยบ้องจับใจกุมกุมชีเพียครูซาบอกบ้องบ่าแล้วบ้องรอบลอยถึงออกนี้นะบ้องนะแล้วทับปากกาเยอะแต่ย้อนนี่คือแต่ย้อนห้าสัปดาห์ห้าสัปดาห์จ้อบ่าแล้วนสอลปีรอยห้าเทียนบ่าบ่าจังบ้องตัวตัวย้อนนี่ดอกเมินนะเมินมาไพ่เมินนะไพ่สามสามสายห้าหกเจ็ดแปดเก้ามาร้อยมาเลียนมาร้อยนั่งมาเหมือนเลียนฮะนี่กระตุยบ่ากระตุยเลียนนั่งคือสมานุปีร้อยห้ากระตุยเบียนะบอกนะกระตุยให้จังเลิกหลังเลยไอ้องปูมินกับบางเคยให้ทานยมจูนทาปากาบองใส่จำนวนสอปีร้อยห้าสัปดาห์มาหนึ่งเลียนเหมือนเลียนริลให้จังกระตุยจังไอ้บ่าให้จังอมให้นั่งบองออกเนียเมียนไอ้เปียจูนโปตลอดบองจันทรีฮิมเด้บ่าจูนโปกันแต่ละอมบอกบ่อยเลิกเออสมัยบ้านไปคิดได้ตกคิดได้มาตั้งอ๋อรุ่นนี้ตั้งอ๋อได้ด้านลงใจใจด่าเตียนเดอร์เนี่ยใครไอ้มายูตักซิลมายูไทคอมายูสกอร์บิเจนบอลบ่าให้นางเพลงบ่าให้ออยกรมครูซาลูกอมบองสรมบ่าจัดใจหอบจุ่มคืนเอาชิ้นงานทางดอกสาจีเพียบประจำไงนะบ่าให้ทับปากกาต่างอ้อสรบใบรอยลาแล้วยมติงเครื่องเตยเตียนนี่คืออ้อเบอร์ชีสันบ่ากมอยล้อมกมอยล้อมให้ทับปากกาซอลนั่นคือไอจูนบองใส่ยมจัดใจเครื่องบอร์ดพบนี่ควาแต่ปีรอยเลยขมายที่ห้าสัปดาห์ลาบ่าอ้อมาเพิ่มเมินบ่าจังแกมยมยมจัดใจตามนางเอาแล้วบ้องจำตึกประบองหรือเปล่าใบรอยล้านนะบ้องแล้วทัดยังติงเอาหาสับลาจ่อบ่าจังหาสับลายังเนื้อซอปีรอยหาเด็ดให้ถึงกระตุยถึงไอ้เมียนลอยขมายเมียนไอ้เตี้ยนะบ่าจังบ้องอมถึงออกเนี้ยถึงตัวโยถึงออกเนี้ยถึงใบให้บ้องเท่าจุยจำอมพองมาได้พองนะบานทับกานั้นยังแถวท่าจุยจำอมพองมาได้พองโกนยังพองใต้นี่จิตทับกาบอกบองเตะบัดบานจูนทับการนี่ดับใบอ้อยบองจับใจกุมกุมชีเพียบครูซาบอกบองบ้านแล้วบองรอบลอยถึงออกนี้นะบองนะแล้วทับการเยอะแต่ย้อนนี่คือแต่ย้อนห้าสัปดาห์ห้าสัปดาห์จ้อบ้านแล้วนซอลปีรอยห้าเทียนบ้านบ้านจังบองตัวตัวย้อนนี่ดับเมินนะเมินมาไพ่เมินนะไพ่สามสามสายห้าหกเจ็ดแปดเก้ามาร้อยมาเลียนมาร้อยนั่งมาเหมือนเลียนฮะนี่กระตุยบ่ากระตุยเลียนนั่งคือสมานุปีร้อยห้ากระตุยเบียนะบอกนะกระตุยให้จังเลิกหลังเลยไอ้องปูมินกับบางเคยให้ทานยงจูนทาปากาบองใส่จำนวนซอลปีร้อยห้าสัปดาห์มาหนึ่งเลียนเหมือนเลียนริลให้จังกระตุยจังไอ้บ่าให้จังอมให้นั่งบองออกเนี้ยมีนไอ้เปียจูนโปตลอดบองจันทรีฮิมเด้บ่าชุนปอบัดแตกแล้วอมบอกบ่อยเลิกเออสมัยบ้านไปคิดได้ตกคิดได้มาตั้งอ๋อครุฑนี่ตั้งอ๋อได้ด้านลงใจใจด่าเตียนเดอร์เนี่ยใครกรอช่วยจำชีวิตสมัยบ้านคิดได้ตกคิดได้มาตั้งอ๋อสาธุสาธุสาธุจังอมมีในจุดปอดอลบองจันทรีทีมแต่ก็รู้นสหรัฐอเมริกาอมมาอาบองดำมัดมั้งมาชุนโปมัดมั้งเลิกหลักมาเลยชุนโปด้วยเหมือนกันขอซีเมนต์บ้านก็มอยเมียนงี้ที่กัดใช่ไหมก็แข่งกลางไงไว้ให้กอดปองมาธนาไว้จบใจบ้าได้ซาแต่บองใส่กอดอับใส่ใจที่
จักจูนโป้บ่าบ่าสำหรับสาวจักจูนโป้เต้บ่าสมเกียรติไทรผมหมายผมพ้องบ่าบ่าจังขยมบาดปุตตะกระโสมคลายมโนคนบองสไลจันรีฮิมนังบองโปรมิสเตอร์ไม่ดักกรุณาสหรัฐอเมริกในรัฐออริกันขยมบาดปุตตะกระโสมตำนางกรมครูซาบองสรมนังอมใสถึงออกนี้บ่าไอกระโสมดังก้นนังบุงซุงไอกระโสมจูนโป้ดักกรมครูซาบองใสบ่าก็มีสกปรกละอเพิ่มนาทีจะติชงายจูบแต่สกัดสักบ่าก็ประกอบกิจการเงี่ยไว้จูบใจกระเพียกกับบองปองพัฒนาไว้สำหรับโดยสกัดพัฒนาบ่บองบ่าก็เพิ่มนาทีจะติชงายจูบแต่สกัดสักสกัดสบายโรคซีดตูเตียนเมียนบ้านที่จะตะจมโดยตะกอบปงใจให้มูเตียนุบองจองบ้านเอาไว้สำหรับโดยบ่มนองบ่บองฟองได้บ่าบ่าไอ้ชมก็สมบ่าจูนโพจูนใจตะดอลมาจากจนุยบาดไหลโลกควายควอลปีตุกตระยะบาดตุกลุกบาดบอกบองใสหรือก็พวกไม้บองโพนยังระเตียดบาดไอ้นี่คือจีอมน้อยสปอร์ตโทบองใสบาดจันรีฮิมจมุยนังมิสเตอร์ไม้ดาลโลกรุ่นนู้นู้สหรัฐอเมริกไอ้โลกก็มันเมียนจีไอ้เมียนไอ้ได้ขนาดใจก็เมียนตะโกนเมียนตะจัดคอบาดไปไปปีมอดรอดปีโก้บานบานใจตุ้ยบานใจอุ่มเล็กก็ได้สลายใจอุ่มเล็กก็ได้ซอกบานจูนตลอดเลยบองใส่กรมครูซาบองใส่สรมยัยให้นางอุ้มบ่าให้ยมสมจูนโปบองบานจกใจรอเพียร์กันจ้ะกึศไอ้บ่าปัทนาไอ้การตายบานเมเนธาการชีรุ่มดับดับยังนั้นให้สบสบายกับมอญมีมีชีสกันมอบีดมอบีดไอ้ซอกบานสมแต่ซอกส้มไตสบายบาจูนดอกคุ้มสักกรมคุ้มสาบองบองใส่หนึ่งบองตรอบ่าออกคนชราบ่าบ่าชิจงกรอนขยบาดปุตตะกระส้มทลายมโนออกคนตะดอลปกไม้บองโอนอมปูมิงสอบรอจุนตะก้อโลกปกเนี่ยมาได้บ่าแต่งขนมแต่งกราวเต้บ่าออกก้อนมีนสกปรกละอ้อกระสอบพอบนเนี่ยหมดตัวนี้สมาคเนี่ยให้จูนแม่จูนพอลตื้อกระสอบพอบนตะดอลอมปูมิงหลกเยลตาบ่าโซมากอดออยมีนสกปรกละอ้อบาดเพิ่มนาทีจะตีชงายจูบแต่สกัดใดสกสกัดใดสบายจูบแต่เลียบจูบใจสกัดใดสุดใดสุดเพียงกลกรุงกรุงครูซาบอเวียชีชงายปีจมือกายสหาจูบแต่ปนตะโปแต่งลายบุญประกาอายุวันณะสกะวันละกบใบคลิกคลิกลายบ่าบ่าจึงจงกร้อยขยมบาดปุตตะบัดสันจะมีนเปียไปกายประกาหน้าได้มซอมล้มโซมอมปูมีลูกเจลูกตาต่างอ้อบาดแต่งกระปงตามนานทุสนาบาดคันไตหนึ่งเฉียดใสดอกดอกผูกขยมพองบ่าบ่าจึงออกคนฉลาดบ่าสมบ้านเรียบเรียบบ้านที่ช่องคลอดขยมบ้านปุตตะนั่งไอ้ปานาดักมาเชฟบ้านสมอก้นนึงส้มกรอบเรียบบ้านจังอมบองเรียบเรียบบ้างนะไอ้ทาปากานั่งบองหมดตะบงบองยุทธ์เทยเกย์มันนี่มันเลียนเรียลเชียงให้บ้างมันเลียนมาหนึ่งปีร้อยห้าสิบดอลลาร์บ้านบ้านให้ทาปากานั่งอมโยต่อจูลเกย์อาดามเชอร์ในจาวมุนเกย์นะตะบงคือยังจูลออยเกอาตอนเกยโยกัดปลาเมินบ่าออยเกปลาเมินเต้บ่าบ่าจังจูลเกอาตกตกสบูลยังนะทำการเช้านั่นนะบ่าอย่าจูบบัดนะบ่าตกสบูลให้ยมโดจิตทำการลุยขมาออยเสียดำใบกับออยเมียนกาปะวะใจวีตัวโลยุดดอลลาร์ตัวโดตัวคลายจิตทำได้นี่ได้หนูเต้เกิดกัดตึกยัยหรือมือเกิดยอยังงั้นนะจังยังโดจิบอกประเรียลเต้วิสรุลมันใจวีนั่นลูกยัยบาทจังมันเจอจัดใจโดนึงอ่ะฮะไอ้เต้ไม่เอาหลงใจใจเวสโรอยู่มวยบองใส่หลงอมออกเนี่ยบาทจังมีเปลี่ยนซาเตียมนะบาทมีเปลี่ยนออกเนี่ยสบายบาทบาทบาท